안녕하세요. 울산 나성입니다. 이렇게 예쁘게 많이 달렸지만 어젯밤에는 비바람이 너무 강한 것 같습니다. 너무 세했기 때문에 준비를 해뒀는데도 이렇게 비피해 낙순물이 너무 강하니까 또 이렇게 많이 피해를 봤네요. 아이고, 다 뭉개져 버렸네. 어제 적당할 것 같더만 못 버티네요. 어제 비바람에 이렇게 다 뭉개졌습니다. 아이고, 정말로. 아이고, 주렁주렁 많이 달렸는데. 아직 어린 빨간 무들은, 적한 무는 이 정도 비에도 버티질 못하네요. 다 녹아내렸네, 녹아내렸어. 완전히 녹아내렸거든요. 감당 못 하겠네요. 아, 준비를 좀 하긴 했는데, 여기 하우스 쪽은 좀 덜하고, 저기 옆에도, 아이고, 참말로. 지금도 부슬비보단 더 크네. 지금도 비가 조금 내립니다. 야, 이거 안으로 다 들러야 되겠는데. 다시 안쪽으로 들러야 되겠어. 여기도 다 풀어져 버리고. 아이고야, 이렇게 준비했는데 이걸로는 낙수물을 다 막지 못하네요. 다 파여버리고. 아, 참말로. 이 양파망으로는 어떻게 감당이 안 되네요. 안타깝네. 아, 잘될줄 알았더만. 심하네요. 이게 흙다 튀고, 흙들이 다 튀어버리고. 지금도 비가 오고 낙수물 떨어지는데 다 튀어버렸습니다. 다 튀었어. 아이고, 아쉽다. 다시 다 돌려야 되겠습니다. 장마 시작됐는데 못 버티네. 아, 참말로. 준비를 한다고 했는데 이렇게 피해가 큽니다. 아쉽네. 아이고, 참. 다 덜는 게 맞는 것 같네요. 울산은 토요일까지인가? 토요일까지 계속 비가 온다는데, 일요일까지인가? 아무튼 장마가 시작돼갖고, 이게 안에는 우짜라고, 안에 돌리는 우짜라고, 밖에 내놓으니까 장마 때문에. 아, 아쉽네. 어젯밤 못 버티면은 계속 장마가 지니까 버틸 수가 없을 것 같습니다. 아, 참말로. 안타깝네요. 어쩔 수 없는데, 돌려야 되겠어. 하우스 쪽만 두고 다 돌려야 되겠다. 아, 잘 자랐는데. 아, 이번 비는 못 버티네요. 아쉽습니다. 아이고, 참. 수고 많으십시오. 감사합니다.